여러분 안녕하세요. 영어 제국의 영재쌤 인사드립니다. 오늘은 수능 특강 영어 독해 연습 2강 11번을 한번 보도록 하겠습니다. 실제로 가장 문제가 되는 면들 중 하나, 지구온난화의 면들이죠. 문제가 되는 면들, 관점으로부터 사회적 정책, 다시 한번요. 사회정책의 관점으로부터 지구온난화에 가장 문제가 되는 면들 중 하나는 어디에서 뿌리를 두고 있습니다. 어디에서 파생되어 왔습니다. 그러니까 즉 어디에서 기인하고 있습니다. 다음과 같은 사실에서 기인합니다. 됐죠? The fact와 that은 동격이기 때문에 이제 대절 전체를 볼게요. 그 현상은 지구온난화입니다. 그 지구온난화라고 하는 현상이 지금까지 so far has manifested 지금까지 나타내 왔습니다. 자기 자신을, 즉 지구온난화라고 하는 이 현상을 나타내 왔어요. 매우 고르지 않게 전 세계적으로. 정리되죠? 그러니까 요거를 조금 매끄럽게 해석을 하면 그 현상이 전 세계에 매우 고르게 지금까지 나타나지 않았습니다. 라고 해석을 하시면 돼요. 마무리 정리 한번 더 하겠습니다. 사실, 실제로 사회정책의 관점에서 지구온난화에 가장 문제가 되는 면들 중 하나는 다음과 같은 사실에 기인한데요. 지구온난화라고 하는 그 현상이 전 세계적으로 매우 고르지 않게 지금까지 나타났다라는 거예요. 어떤 지역은요, 지난 세기에 지구온난화가 거의 있지 않았어요. 그리고 또 어떤 지역은요, 심지어 기온 저하를 경험했대요. 지구의 광범위한 지역에 대해서 지난 80년간의 온난화는 동떨어져 있었대요. 강하게, 그러니까 매우 동떨어져 있었습니다. 지구의 평균과는. 라고 언급합니다. 기후 전문가 켄 헤어씨가. 이 사실은 주요한 문제를 불러일으킵니다. 정치적 행위에 대해서. 됐죠? 이 문제가 지구온난화가 80년 동안 평균에서 벗어났다라는 이 사실은 정치 행위에 대해 아주 중대한 문제를 일으킨단 말이죠. 많은 나라에서 미래의 기후는, 온도는 매우 다를 거라는 거예요. 지구의 전 세계적인 기준, 그리고 지구온난화는 지역의 정치인들에게는 허구인 것처럼 보일 거예요. 됐나요? 이러한 사실은 정치 행위에 중대한 문제를 일으킵니다. 많은 나라에서 미래의 기온은 세계의 기준으로부터 매우 다를 거고, 지구온난화는 지역 정치인들에게는 허구인 것처럼 보일 겁니다. 예컨대 그는 이 기후 전문가 켄 헤어씨는 대절 전체를 지적합니다. 강력한 온난화 추세의 부족은 미국에서, 다시 한번요, 미국에서의 강력한 온난화 추세의 부족은 부분적으로 설명해 줄 겁니다. 미국 정부의 꺼림을, 뭐 하고자 하는 꺼림이죠? 지지하려고 하는 것을 꺼려하는 것을 1992년에 기후변화에 관한 국제협약을 지지하는 것을 미국 정부가 꺼려하는 것을 일부 설명해 줍니다. 됐죠? 그래서 미국에서는 당연히 지구온난화의 현상이 일어나지 않기 때문에, 그렇죠? 그래서 미국에서의 강력한 온난화의 추세의 부재가, 그러니까 미국은 지구온난화의 현상으로 고통을 받고 있지 않아요. 그러니까 당연히 국제협약, 기후변화에 대한 국제협약을 지지할 명분이 그냥 그렇게 필요가 없겠죠. 이걸 설명해 준다는 거예요.
만일 여러분이 고려하고 있다면, 정치적 행위를 고려하고 있다면 여러분은 기억해야만 합니다. 대절 전체를. 여러분이 요청하고 있는 것이다. 상당히 많은 사람들, 전 세계의 상당히 많은 사람들에게 take on faith, 믿음을 가져달라고 요청하는 것임을 기억해야만 합니다. 어떤 믿음이냐? 이것이 지구온난화가 매우 세계적인 영향이다라고 하는 이 믿음을 갖도록 라고 그가 말한다. 이 말은 무슨 말이냐면요. 지구온난화에 대해서 말을 하고 있지만 지역의 정치인들은요, 이 지구온난화가 허구라고 믿고 있어요. 그러니까 만약 여러분이 정치 행위를 한다면 어떻게 해야 되겠어요? 전 세계의 많은 사람들이 이 지구온난화가 사실은 세계적인 영향을 미치는 것이라고 하는 것을 믿도록 요청해야 된다라고 말을 하고 있잖아요. 안 믿으니까. 됐죠? 내용 정리 다시 한번 들어가겠습니다. 사회 정책 관점에서 본 겁니다. 지구온난화의 가장 큰 문제가 되는 것 중에 하나는 뭐냐면요. 전 세계적으로 이 지구온난화가 매우 고르지 않게 나타났다라는 거예요. 몇몇 지역은 지구온난화가 아예 없었어. 거의 없었어요. 또 어떤 곳은 지구온난화가 아니라 오히려 기온 저하를 경험했단 말이에요. 지난 80년 동안을 조사를 해보니까 오히려 온난화가 지구 평균으로부터 많이 벗어났어요. 온난화 현상이 없었다란 말이에요. 그러니까 이제 정치적 행위에 중대한 어려움을 야기하겠죠. 왜냐하면 말빨이 안 먹히거든요. 지구온난화는 또 어떤 지역 정치인들에게는 허구처럼 보인단 말이에요. 전 세계적으로 강력한 영향력을 끼치고 있는 미국에서조차도 지구온난화 추세가 없어요. 미국에서도. 그러니까 국제협약을 지지하기를 꺼려하겠죠. 그래서 만약 여러분들이 정치적 행위를 고려하고 있다면 제일 먼저 해야 될 건 뭐다? 세계적인 영향력, 이 지구온난화가 세계적인 영향을 미칠 거다라고 하는 이 믿음을 많은 사람들에게 심어줘야 된다는 거예요. 최종적인 정리를 하겠습니다. 지구온난화가 실제로 일어나고 있는 정도가 각 세계마다 달라요. 각 지역마다 다르고. 그래서 지역에 있는 사람들이 지구온난화의 심각성을 인식하는 정도가 다 다릅니다. 그렇기 때문에 지구온난화 방지를 위한 어떤 대책에 대해서 합의를 이끌어내기가 굉장히 힘들다라고 하는 내용을 담고 있는 글입니다. 네, 지금까지 이 긴 강의 듣는다고 고생 많으셨고요. 이 영상이 여러분들에게 도움이 되었다면 추천하기 또는 구독하기를 눌러주시면 정말 감사하겠습니다. 감사합니다.